係過去做細子吼，食兜粿啊無？ 食囉，該去田頭个時吼，𠊎个徛起來時，啊，提个網啊，新个，一落啊網啊底落个。 哎，暗夜時時陣提泥火去做粿啊無？ 係啦，火恁个照个，佢毋會走。 啊，大隻个粿啊，講麼个？ 田雞啊。 老田雞啦。 嘿，老田雞啦。 粿啊，真个啊，真好食呢。 好啊。 今日時無粿啊啦，攏在攏就沙死淨淨，無種做啦。 你嘛田雞攏用降个。 嘿，嘿，嘿，嘿。 大水若來，無啊，落淨淨，土墘流來流。雖然細漢𠊎做妹子，若12點過啦，食飯飽，係半點鐘。 𠊎人做細子吼，啊，閣行慢慢个了，還愛敨掃，起來掃，起來搝，起來搝。 哦， 啊，曉背坐人無好呢，个肩背啊呢。 用搝就搝佢死，拔起就查忒个米莊啊， 緊變幾把， 一把把去，跌落去。 啊，細子人無力好，好變啦。然後大人啦，大人正發作啦。 新鮮呢，真會啊。啊，若大哥，你是大新婦子啊？ 啊，大新婦啊。 真會，你兩個攏。 哎，嘿，嘿，嘿，較無， 嘿，較無，彼攏無講錯， 嘿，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 就夫妻大家鄉。 吼，好。嘿，嘿。𠊎想講，欸，假使嘛無講真𠢕講，啊，無咯，好講。 真艱難啦，啊，白天落雨吼，無地去睏呢，哦，閣天生做呢。 哎，𠊎爸該陣咧降牛个時陣，彼攏是著降無？ 攏總，攏八甲算老農坵，閣算專業坵，算請一百戶，啊，𠊎人算，𠊎爸人三兄弟，哦，𠊎爸啊，佮𠊎叔啊，兩個，三個名都請三戶啊，一戶六隻，啊，攏總三戶18隻。